ป๊าด ตำลาวน้องข้าวปั้นสองมื้อติดๆ นะครับ ผู้ใดจำมื้อวานได้บ่ มื้อวานน้องให้ 579 ออก 57 มื้อนี้มามี 79 แล้วก็มื้อเช้านี้น้องให้ 127 มาทุกตัว แต่มีเก้ามาเพิ่มนะครับ โอ้โห ผู้ใดแปลได้ก็ถือว่าโชคดีอยู่เด้อครับผม ได้ยินข่าวมาอยู่นะครับผม สำหรับของน้องให้ก็ 12 เนาะ มันออก 21 ก็ถือว่าโอเคอยู่ น้อยๆ เน้นๆ นะครับ น้องข้าวปั้นส่วนมากก็จะมีชุดเดียวนะครับ ก็จะมีสามตัว บางมื้อก็จะมีสองตัว บางวันก็มีสี่ตัวนะครับ อันนี้ก็คือแนวทางของน้องข้าวปั้น ตามภาษาเด็กน้อย เพิ่นได้หยังมา เพิ่นก็เอามาบอก เพิ่นเอามาแบ่งปันนะครับ เฮาก็ใช้วิจารณญาณเอานะครับ เป็นความเชื่อส่วนบุคคลนะครับ สำหรับแม่ๆ FC ที่ขอ บช.น้องข้าวปั้นนะครับ อยากจะฝากทุนการศึกษาให้น้องนะครับ เดี๋ยวผมเอาขึ้นให้ด้านบนนะครับ เป็นชื่อน้องข้าวปั้นเลยนะครับผม ชื่อวัชรพล วิบูลย์กุลนะครับ นี่คือชื่อของน้องข้าวปั้นนะครับ ผมจะเอาขึ้นไว้ให้ด้านบน สนับสนุนทุนการศึกษาน้องข้าวปั้นนะครับ ดูด้านบนได้เลยนะครับ สำหรับแม่ๆ FC ที่ขอนะครับ ถ้าไม่ขอผมก็ไม่ลงให้นะครับ ถ้าผู้ใดอยากจะช่วยทุนการศึกษาน้องก็เอาด้านบนได้เลยเนาะนะครับ สำหรับคลิปนี้สวัสดีครับ มื้ออื่นขอให้โชคดีโชคหมานกันทุกคนนะครับผม ขอให้ร่ำๆ รวยๆ นะครับผม